من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن ربك يبسط الرزق لمن يشاء الرزق لمن يشاء ويقدر. إنه كان بعباده خبيرا بصيرا. ولا تقتلوا أولادكم خشية إملاق. نحن نرزقهم وإياكم. إن قتلهم كان خطأ كبيرا. ولا تقربوا الزنا. إنه كان فاحشة وساء سبيلا. ولا تقتلوا النفس التي حرم الله إلا بالحق. ومن قتل مظلوما فقد جعلنا لوليه سلطانا فلا يسرف في القتل. إنه كان منصورا. ولا تقربوا مال اليتيم إلا بالتي هي أحسن، إلا بالتي هي أحسن حتى يبلغ أشده. وأوفوا بالعهد، وأوفوا بالعهد إن العهد كان مسؤولا. وأوفوا الكيل إذا كلتم وزنوا بالقسطاس، وزنوا بالقسطاس المستقيم، ذلك خير وأحسن، ذلك خير وأحسن تأويلا. ولا تقف ما ليس لك به علم، إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ތިލަދުންމަތީ އުތުރުބުރީ ދިއްދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ކޯޓު އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛު ޙަސަން ފަޔާޒް، ދިއްދޫ ކައުންސިލްގެ އިންތިހާބީ ރައީސް އުސްމާނު ރަޝީދު، އިންތިހާބީ ކައުންސިލަރުން، ދިއްދޫ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބީ ރައީސް، ކޮމިޓީގެ އިންތިހާބީ މެމްބަރުން، ކައުންސިލްގެ ހަތަރު ވަނަ ދައުރުގެ ރައީސް ޢަބްދުﷲ ރަޝީދު، ނާއިބް ރައީސް، ހަތަރުވަނަ ދައުރުގެ ކައުންސިލަރުން، ހަތަރުވަނަ ދައުރުގެ ކޮމިޓީގެ ރައީސް އަދި މެމްބަރުން، ދިއްދޫގެ މުއައްސަސާތަކުގެ އިސްވެރިން، ދިއްދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު މި ބޭއްވޭ ދަރުބާރަކީ ތިލަދުންމަތީ އުތުރުބުރީ ދިއްދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ކައުންސިލަރުން ހުވާކުރުމުގެ ގޮތުން އަދި އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަސްވަނަ ދައުރަށް ހޮވިފައިވާ މެމްބަރުން އިގުރާރުގަ ސޮއިކުރުމަށް ބާއްވާ ހާއްސަ ދަރުބާރު. މި ދަރުބާރަށް ވަޑައިގެންދެވީތީ ތިލަދުންމަތީ އުތުރުބުރީ ދިއްދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް ޙަސަން ފަޔާޒާއި، ދިއްދޫ ކައުންސިލުގެ އިންތިހާބީ ރައީސާ، އިންތިހާބީ ކައުންސިލަރުން، ދިއްދޫގެ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބީ ރައީސް، ކޮމިޓީގެ އިންތިހާބީ މެމްބަރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ކައުންސިލުގެ ނަމުގަ މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. ތިލަދުންމަތީ އުތުރުބުރީ ދިއްދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިހާބުވެފައިވާ ރައީސާ ކައުންސިލްގެ މެމްބަރުންނަށް ހުވާ ލާދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ތިލަދުންމަތީ އުތުރުބުރީ ދިއްދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް ޙަސަން ފަޔާޒުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމަށް ދަންނަވަން. އަލްއުސްތާޛް ޙަސަން ފަޔާޒް. ދެން ކުރިއަށްދާނީ ހުވާގެ އިގުރާރުގަ ސޮއިކުރުން. އަޅުގަނޑު ދަންނަވާ ތަރުތީބުން ހުވާގެ އިގުރާރުގަ ސޮއިކުރުމަށް އެދި ކައުންސިލުގެ ރައީސް މެމްބަރުންނަށް ދަންނަވަން. ދިއްދޫ ކައުންސިލުގެ ރައީސް އުސްމާން ރަޝީދު. ތިލަދުންމަތީ އުތުރުބުރީ ދިއްދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިހާބުވެފައިވާ ރައީސާ ކައުންސިލްގެ މެމްބަރުންނަށް ހުވާލާދެއްވުމަށްޓަކާ މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް ޙަސަން ފަޔާޒުގެ އަރިހުން އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަހުރެން. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއާ ރައްޔިތުންގެ ޙައްޤުތައް ރައްކާތެރިކުރުމަށާ، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއާ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން، ތިލަދުންމަތީ އުތުރުބުރީ ދިއްދޫ ކައުންސިލްގެ މެމްބަރުކަމުގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ އަދާކުރުންމަތީ ދެމިހުރުމަށް މާތް ﷲ ގަންދީ ހުވާކުރަމު. ދެން ކުރިއަށް ދާނީ ހުވާގެ އިގުރާރުގަ ސޮއިކުރުން. އަޅުގަނޑު ދަންނަވާ ތަރުތީބުން ހުވާގެ އިގުރާރުގަ ސޮއިކުރުމަށް އެދި ކައުންސިލްގެ ރައީސާ މެމްބަރުންނަށް ދަންނަވަން. ދިއްދޫ ކައުންސިލްގެ ރައީސް އުސްމާނު ރަޝީދު. ކައުންސިލާ މުޙައްމަދު ޒާހިރު. ކައުންސިލާ ފަތުޙުއްލާހް މުޙައްމަދު. ކައުންސިލާ ޒަހީރާ މުޙައްމަދު. ކައުންސިލާ ޒުހުރާ މޫސާ. ޝުކުރިއްޔާ އިސް މެޖިސްޓްރޭޓް. މަރުޙަބާ ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލްގެ މެމްބަރުން. ޝުކުރިއްޔާ. ދެން ކުރިއަށްދާނީ ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބީ ރައީސާ، ކޮމިޓީގެ އިންތިހާބީ މެމްބަރުން އިގުރާރުގަ ސޮއިކުރުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަސްވަނަ ދައުރުގެ ރައީސާ، ކޮމިޓީގެ މެމްބަރުން އިގުރާރުގަ ސޮއިކުރުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން ދަންނަވަން. އަޅުގަނޑު ދަންނަވާ ތަރުތީބުން ކޮމިޓީގެ މެމްބަރުކަމުގެ އިގުރާރުގަ ސޮއިކުރެއްވުމަށް އެދި ކޮމިޓީގެ ރައީސާ މެމްބަރުންނަށް ދަންނަވަން. ކޮމިޓީގެ ރައީސް އާސިޔާ ޢަބްދުލް ޢަޒީޒް. ކޮމިޓީގެ މެމްބަރު ޢާއިޝަތު ޝިފާ. ކޮމިޓީގެ މެމްބަރ ޢާއިޝަތު ނާހިދާ. ކޮމިޓީގެ މެމްބަރ ފާތިމަތު ފިރްޝާނާ. ކޮމިޓީގެ މެމްބަރ މޫމިނާ މުޙައްމަދު. ދިއްދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަސްވަނަ ދައުރުގެ ރައީސާ ކޮމިޓީގެ މެމްބަރުންނަށް މަރުޙަބާ ދަންނަވަން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ގައުމީ ސަލާން ކިޔުން. ގައުމީ ސަލާމުގަ ބައިވެރިވެލެއްވުމަށް ހުރިހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ތި ދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ކައުންސިލްގެ ނަމުގަ ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ދަރުބާރުގެ ބައިވެރިންނަށް އަރުވާ އިންޓަވަލެއް މި މާލަމުގެ ދެކުނު ފަރާތުގަ އޮންނާނެ ވާހަކަ ދަންނަވާލަން.